รัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ในวันนี้ปกติแล้วตางคลื่นวิทยุสีขาว เปื้อจาวประชาจะลิงก์สัญญาณ แต่วันนี้บ่ฮู้มีก๋านมีงานอันใดบ่ฮู้เนาะ หรือว่าต้านเจ้าหน้าที่ผู้ควบคุมดูแลอาจจะติดภารกิจ ได้ฮับแจ้งจากตางต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม บอกว่าวันนี้ลิงก์เฉพาะ 104 และในเครือข่าย 104 เดิม ตางคลื่นวิทยุสีขาวบ่ได้ลิงก์วันนี้ ก็เนื่องจากวันตี้ผ่านมาก็บ่ได้จัด มีศาสนกิจ แล้วก็บ่ได้แจ้ง ก็วันนี้เปิ้นอาจจะมีภารกิจมีงานอย่างบ่ฮู้เนาะ ก็พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊ก เฟซไลฟ์ ตางไลฟ์สดของสถานีมรดกธรรมของวัดวังสิงห์คำ ก็เจริญปอนต้อนฮับปี้อ้ายฟ้ารุ่งจงเจริญ ปี้หนานจรัญ ปิยะจันทร์ ก่ำลังเข้ามาชม กราบถวายก๋านต้อนฮับ ต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว คุณโยมวุฒิชัย สมณะ ต้านเจ้าสิทธิชัย อินทวโน คุณโยมประคำ หนุมาน โยมอำพร กันทมี ก่ำลังเข้ามาชมในหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม แล้วก็ตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กของวัดฝายหิน และตี้ญาติโยมเข้ามา ก็เมตต๋าเนาะ ได้กดแชร์ ใช้นิ้วน้อยๆ เร็วๆ งามๆ ของทุกท่าน เมตต๋าได้แตะไปตี้กำว่าแชร์ สระแอ ชอช้าง รอเรือ ไม้การันต์ อ่านว่าแชร์ อันนั้นแหละกดแชร์ไปเลย อันนี้คือเสียงธรรมะ ข่าวดี เสียงดี กดแชร์ไปเต๊อะ ไม่ผิด บ่ต้องกั๋วโต้ษกั๋วต๋าม บ่ต้องกั๋วกฎหมาย บ่ต้องกั๋วไอ้ พ.ร.บ. คอมพิวเตอร์ ตรงกันข้าม ไอ้ตี้มัน 300 บาท ไม่ต้องฝากเงิน จะไปแชร์ ยินดีต้อนรับ อันนั้นแหละอันตราย ตอนนี้ขอเมตต๋าแชร์ไป กดแชร์ไปหลายๆ จะได้ฟังเสียงธรรมะ อมตะธรรม วรรณกรรมล้านนา เปื้อนำไปคิดพิจารณาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ โยมประคำ หนุมานก็ดี โยมอำพร กันทมีก็ดี ปี้หนานจรัญก็ดี ปี้อ้ายฟ้ารุ่งก็ดีเนาะ กดแชร์ แชร์รัวๆ ไปเต๊อะเนี่ย มันไปได้หมื่นโลกจักรวาล ซ้ำดีเสียงธรรมเนี่ย จะได้ฟังกั๋นทั่วเถิง จะได้มีสติ จะได้มีผญาปัญญา จะไปเสพข่าวอันตี้มันบ่ดีแต่งมา ไปเสพข่าวไอ้ฮู้ผีเบานักล้ำไป อันนี้เป๋นเสียงธรรมะ ส่งสัญญาณไป ปะกั๋นวันนี้อากาศก็อึมครึม แล้วก็สุขภาพก็วันนี้ ผ่อหน้านี่ก็ โอ้โห นะ วันนี้ฮู้สึกว่ามันจะมึงๆ หมั่งๆ พ่องเมื่อเจ๊า เสียงก็หลายวันมาละ ก็โดยสภาพอากาศตวย พักผ่อนน้อยตวย แต่ว่าก็มีก๋านประชุม วันนี้ก็มีประชุมนะ ภารกิจต่างๆ ตี้ได้รับมอบหมาย ก็แต่ว่าก็ไปประชุมในโอกาสตี้รับภาระหน้าตี้ รับภาระหน้าตี้ไปดูแล เป๋นก๋ำลังใจ๋ตี้วัดยางกวง ก็ประชุม วันนี้ก็ประชุมคณะสงฆ์ วันๆ ก็มี ตี้วัดก็มีงานตวย ก๋านพักผ่อนจะน้อย ก็เสียงก็บ่ค่อยปกติ ก็ต้องขอสุมาอภัยกับทุกท่านตวย ทีแรกจะเตสน์แหมเรื่อง ปกติแล้ววันพุธ แล้วก็วันเสาร์ จะต้องเตรียมแหมเรื่องนึ่งธรรมเตสน์ เพราะมีก๋านลิงก์สัญญาณ แต่วันนี้ตางคลื่นสีขาวบ่ได้ลิงก์ ก็เข้าสู่ภาวะปกติ ฟังเรื่องก๋ำพร้างัวตอง ปอหลงปอลืมปองงเหมือนกั๋นนะ จำเตื้อเอามาตอนมาเตสน์มาเจ๊า เอามาเจ๊าไปเตสน์มาตอน หมายไว้เหมือนกั๋นนะ ธรรมเต็มแน่เนี่ย มันเป๋นหลายรายก๋านหลายวัน ก็บางเตื้อก็สับสน สมองปอจะปะนี้เลย เดี๋ยวนี้มันยังฮู้เต็มเนี่ย เมื่อเจ๊า แม่นนะกั๋นเนาะ เมื่อเจ๊าก๋ำพร้างัวตอง เมื่อตอนนี่จะเป๋นของเก้าหก เป๋นสุวรรณพรหมา ถ้าจ๋ำบ่ผิดเนาะ ผิดก็ฟังไป มันเป๋นหยัง มันสะลึมสะลือสะบึ้งสะตึ้ง 30 40 อะหยัง ลืมหน้า 50 ลืมหลัง เริ่มจะหลงๆ ลืมๆ แต่ว่าเตสนาก๋ำพร้างัวตอง มาเถิงผูกถ้วนตี้สอง จบปริปุณณังไป ก็ก่ำลังมาเถิงตี้สองสหาย สองสหาย สองปี้น้อง คือโพธิสัตว์เจ้าก๋ำพร้างัวตองกับปี้อ้ายงัวตองเหมือนกั๋น สองปี้น้อง หลังจากตี้ฮู้ว่าป้อแม่ แม่เป๋นผีโพง ก็เลยปากั๋นจะไปเซาะหาวิธีตี้จะได้มายุกมายาตวย แล้วก็ถ้าเป๋นภาษาปัจจุบันเขาว่าอาย กั๋วเปิ้น ขออนุญาตป้อแม่ เปิ้นก็อนุญาตหื้อไป ต๋อนนี้ตึงสองปี้น้องก็ดั้นด้นไปปู๊น จ๋นไปพักไปจอดตี้ในศาลา ห่างไก๋นักแก จาวบ้านจาวเมืองก็ปากั๋นมาถามว่าเป๋นใผ ลุกตี้ไหน มาเถิงนี่ได้จาใด ตึงสองก็ได้ตอบไป เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังในก๋ำพร้างัวตองในผูกถ้วนตี้สาม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โพธิสัตโต อัตตานัง เสฏฐานัง สะหะรัญเญ คะตา มะนุสสานัง นะกะรัง คะโตติ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ก๋ำพร้างัวตอง ลำดับทองมาแถมแล้วเล่า ผูกถ้วนตี้สามเน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮา ถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นหมู่เด็กน้อยมวลมากร้อยคนหากเป๋นตรา ก็เอาหมากสกามาบ่จ๊า เล่นต่อหน้าวางต๋าม หนอตะโรงธรรมเจียงเจ้าหัน เด็กนั้นเล่ามวลหมู่สนุกอยู่เนืองนัน เล่นหมากสกากั๋นม่วนเต้น ก็ใคร่เล่นเหลือหลาย จึงจะหมายบอกเล่าว่า ดูราสหายเจ้า เฮานี้มีใจ๋กรี้มนัสสา ใคร่เล่นสกาหลายแหล่ ขอได้แผ่มุตู ได้อินดูใฝ่หอย หื้อข้าน้อยนี้เล่าได้เล่นจอมเจ้าตังหลาย หื้อได้หายเอาใหม่ สมใจ๋ใฝ่คะนิงในแด่เต๊อะ ตังสุตวาในกาละนั้นไส้ จะเลี้ยงงัวน้อยใหญ่นั้นเล่า ได้ยินมหาสัตว์เจ้า ขอเล่นมีใจ๋ตื่นเต้นยินดี ก็ไขว่าตี้ตอบถอยว่า ดูราสองยอดซอยเหย ปี้น้องมีใจ๋กริ่งค้องนักหนา ใค่เล่นสกาจื้นสู่ เฮามวลหมู่นี้เล่าใจ๋บ่เศร้ายินดี เซิ่งสองสะหลีปี้น้องจักมาเล่นท่องจอมกั๋น หื้อม่วนงันจื้นจอย หายต๋ำก้อยมองผ่าน ดูราเจ้ากุมารหนอดเนา ขอถามเจ้าใคร่ฮู้ ว่าเจ้าเล่นอยู่ม่วนแต่กั๋น ข้าแป๊หลีเจ้าจักมีสังจา อันจักมาโป่งปัน ปันธนันต่อต๋า หื้อตู่ข้าหรือมี หนอมุนียอดซอยก็ตอบถอยขีญาว่า ดูราผาต๋าเจ้าปี้กั๋น ข้านี้ป้ายก๊านบ่ดื้อด้านปะโล จักเอางัวตั๋วอาจมาโอกาสยอปัน เป๋นปันธนันบ่จ๊ากั๋นว่า ตั๋วข้านี้เล่าแป๊ปี้เจ้าตังหลาย ปี้จักหมายใจ๋ไวเอาของน้อยใหญ่สังจา อันจักมาแตนตอบ หื้อแม่นจอบกองธรรม จุ่งไขกำบอกเล่า หื้อฮู้เก๊าต๋ามมีแด่เต๊อะ ตี้นั้นจะเลี้ยงงัวตังหลาย อันหยาดยายมวลหมู่ มีนายอยู่เป๋นเก๊าก็มา แสร้งถามเจ้ากำพร้าว่า ดูราเจ้าหนอดลาบุญนา กั๋นเจ้านี้นาเล่นแป๊ ปี้ก๊านแต๊สัจจัง เจ้านี้ยังใคร่ได้หรือมักใฝ่อันใด ก็ต๋ามใจ๋แห่งเจ้าจักกึ๊ดเล่าหันดี หนอมุนีน้อยนาฏก็โอกาสปันหมาย ว่าดูราต้านตังหลายเหย น้องและปี้ ผิว่าข้านี้ป้ายก๋าน ข้าตุ๊กเสียงทานเครื่องขี เข้าของหนียากไร้ ข้าบ่ใฝ่ใจ๋หมาย ยังเข้าของหลายนั้นเล่า จักขอห่อเข้ามากิ๋น หื้อสมอาจิณใฝ่หอย กั๋นเจ้ายอดซอยทรงธรรม ไขยังกำเมี้ยนแล้วก็ปาปี้แก้วบุญนา ไป ไปเล่นสะก๋าต่อต๋า กับเด็กหนุ่มนาตังหลาย อันเลี้ยงงัวควายนั้นเล่า มหาสัตว์เจ้าจินาติก็ทะลิว่าแป๊ก็มีหั้นแลนา ตี้นั้นเด็กเลี้ยงงัวตังหลายกั๋นหนอ มุนีนายผาแป๊ยังหมากสะก๋าแต๊นั้นเล่า ก็เอาห่อข้าวหอมกั๋น มาย่อปั๋นบ่จ๊า เจ้ากำพร้างัวตอง ก็มีใจ๋ป่องโจมจื้น ปาปี้คำหมื่นกิ๋นกั๋น อิ่มเต๋มตันต๊องใส หายเอาไม้หมองผาน ได้เจยบานจื้นจ้อย เจ้านอนน้อยบุญนา กับผาต๋าปี้เจ้ากั๋นกิ๋นข้าวเมี้ยนจอด กาละตอดเติงตัน ก็ปากั๋นเตียวไต่ไปสู่ไม้ใหญ่ฮ่มกว้าง นกอยู่สังหลวงหลาย ตี้เด็กจายมวลหมู่เล่นสะก๋าอยู่ใหญ่ๆ กั๋นไป กั๋นเจ้าไปสู่ฮอด เขาได้ตอดต๋าหัน ก็ปากั๋นกล่าวถอย ปาเจ้ายอดซอยบุญนา เล่นหมากสะก๋าแถมเล่า เจ้าหนอเนาทะรงญาณบุญสมปานหลายแหล่ ก็เล่นแป๊เป๋นหมาย เล่นกั๋นหลายตั้งเตื้อ ก็แป๊จุเมื่อหลายตี้ หนอมุนีน้อยนาฏกับงัวตั๋วอาจปี้เจ้า ได้ห่อข้าวว่า ได้ห่อข้าวมากหลาย ส่วนเด็กจายมวลหมู่ อันเล่นสะก๋าอยู่นั้นเล่า เสียห่อข้าวหลายหลาก อดกั้นอยากข้าวน้ำ เป๋นตุ๊กข์ล้ำสวยแสง ต๊องก็แห้งเหลือหลาย ปูนดีอายแต่โสด บ่จ้างคิ้วโขดหื้อใผ ต๋าวันใสต่ำก้อยจักมา ลับเหลี่ยมน้อยด้อยจันทร์ ก็ปากั๋นบ่จ๊า ต้อนเอางัวกว่าคืนสู่ในตี้อยู่แห่งตน ส่วนหนอตัสสะปนหนุ่มเนา ก็ปาปี้เจ้าเตียวไต่ไปสู่ป่าไม้ใหญ่เฟยนา มีสาขาร่มกว้างก๋างต้าตั้งดงตาล ก็ปากั๋นยังจอดหื้อหิวหอดหายหนี หนอมุนียอดซอยกึ๊ดคะค้อยในใจ๋ บ่จะใค่ออกปากว่า ว่ากูสังตุ๊กข์ยากอนาถา กำสังจะตอบสายหื้อตกฮ้ายเคืองขี ป้อแม่มีแต่โสด ก็อยู่ไก๋โยชน์เคืองเข็ญ บาปกรรมเวรอันใหญ่มาเลยไล่ตวยตาน หื้อกูผันคดคาย บ่ตันตอบสายแตนกุณ แม่ได้เลี้ยงหนุนมาแต่ก่อนเมื่อเฮา ยังอ่อนเด็กขาทรงคับพาตุ๊กข์ยาก เมื่อเฮาป๊นจากต๊องแม่ก็ตุ๊กข์หลายแลเคืองขี กุณป้อแม่มีมากเต้า บ่มีสังเต้าเปียบได้ เจ้าหน่อไท้บุญนา เต้าคะนิงหาป้อแม่บ่เว้นแว หลายประก๋านใจ๋มองผ่าน ไม่เอาก๋างป่าเศร้าดงตาล ไก่ป่าก็มาขันสะซ้อย นอนแล้วม้อยหลับไป ก็มีหั้นแลนา ปุณณติวเส ฮอดวันลูนรุ่งเจ๊า เติงคาบเข้ายำงาย มีเด็กจายใหญ่น้อย นับอ่านร้อยเป๋นตรา ปางัวมาเป๋นหมู่ กิ๋นหญ้าอยู่สะสน เขาจุคนนั้นเล่า หันมหาสัตว์เจ้าตี้ไหว้ อยู่ปื๊นไม้เฝยหนา ปากั๋นมาแวดล้อมวงแวดอ้อม จะถามว่าดูรา จายหลามหนุ่มเนา วันนี้เจ้าตังสอง ยังมีป่องลื่นเต้น จักใค่เล่นหมากสะกา ดังวันวานั้นเล่า ได้ห่อเข้าไปหลาย แม้นใจ๋หมายจื้นสู่ จุ่งกล่าวอู้ไขปาน หน่อตะรงทันยอดซอย ก็ตอบถ้อยกำไปว่า ดูราสายใจ๋เหย เจ้าปี้ ก๋านเยี่ยงนี้ดูหลาก ข้านี้หากยินดี หน่อมุนีกล่าวแล้ว ก็ปาเอาปี้แก้วงัวตอง ไปนั่งป๋องบ่จ๋า เปื้อต่อต้าบัดเดี่ยว ก็มีหั้นแลนา ตี้นั้นโคปะละตังหลาย คือเด็กจายใหญ่น้อย ก็ถามเจ้ายอดซอยบุญหนา ว่าเฮาเล่นสะกาแป๊ เจ้า เจ้ากึ๊ดเล่าคะนิงนาย ว่าจักเอาอันใดนั้นไส้ มาวางไว้เป๋นปันถนัน จุ่งไขปันกล่าวอู้ หื้อเฮาฮู้ต๋ามมี หื้อเฮาฮู้ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยขีญาว่า ข้านี้นาบ่มีสังไว้กับตั๋วเต้า มีงัวตั๋วอาจ กั๋นข้าน้อยนาฏป้ายก๊าน จักหื้อต้านเอาไป แล้วเจ้าจอมไตรน้อยหน่อ ก็กล่าวต่อจะถามว่า ดูราจายรามเหย มวลหมู่ใจ๋จื้นสู่ปันถนาน ผิและเล่นกั๋นหลายแหล่ ข้านี้แป๊หมู่สู จักมีสังจู๋หื้อข้า จุ่งกล่าวว่าใค่มา จุมเด็กขาใหญ่น้อย ก็ตอบถ้อยกำไปว่า บ่มีอันใดแต๊เล่า เต้ามีห่อเข้าตวยมา เหมือนดั่งวันวาก่อนนั้นไส้ หื้อเจ้าได้กิ๋นไปแลนาเจ้าเหย กั๋นว่าเขาจะกล่าวแล้วได้พร่ำฮู้เสมอกั๋น ก็ผายผันเอาแป้นวางบนแต้น ปอต๋าเอาหมากสะกา วางไว้แล้วเลียงไขว้สองป้าย ต่างฝ่ายหมายเล็งผ่อ เล่นสะกาต่อไปเอมา หมู่เด็กขาลุกไล่ เจ้าบุญใหญ่ทะลงทาน หากฮู้ตันบ่จ๊ารีบจักกว่าบัดเดี่ยว เลยรีบเร็วผาบแป๊ บ่เว้นแว่จุปาย จุมเด็กจายมวลหมู่อันเฝ้าอยู่นำหน้า กั๋นเล่นหมากสะกาป้ายก๊าน บ่ผันยานสันใด จักเล่นไปแถมตั้งก็ฟ้าวฟั่ง ตั้งก็เล่นกั๋นต่อหลายหน หน่อตัสปนน้อยนาฏ มีผญาอาจเร็วไว ก๋านเล่นไปก็แป๊ มีหลายแหล่หลายตี๋ สี่ห้าเตื้อมีอันได้ เด็กน้อยใหญ่ตังหลาย ก๋านก๊านเจ้าผายแล้วเล่า ก็เอาห่อข้าวฮ่วมกั๋นมายื่นปัน บ่จาหื้อเจ้าหน่อละเอาไป ต่างมีใจ๋ต่ำก้อย ตุ๊กจ๋องหอยเครื่องขี เติงยามตี๋คาบข้าว ก็ไม่เอามองผ่าน ย้อนบ่มีอาหารหล่อฮ้อง แสบฮ้อนต๊องเหลือหลาย ดั่งจักต๋าย มวยมอดเถิงเมื่อฮอดยามแลง ต๋าวันแดงหย่อนหอย จากลับเหลี่ยมน้อยดอยจันทน์ ก็ปากั๋นหนุ่มเฒ่า ก็ปากั๋นหนุ่มเฒ่าว่า ลามหาสัตว์เจ้าคืนสู่ยังตี้อยู่ ใผมันก็มีหั้นแลนา กันว่าเขามารอดสู่ยังตี้อยู่เฮือนต๋น เขาจุคนหิวหอดดั่งจักมวยมอดเป๋นผี ใจ๋บ่ดีไหวหวั่น หัวอกปั่นเฟือนไหว ก็รีบกล้าไกลไต่เต้า กิ๋นยังข้าวและอาหาร ปอใจ๋บานสะน้อยยังอ่อนม้อยโรยรา ตี้นั้นนา ญิงตังหลายแม่เด็กจายมวลหมู่ อันเฝ้าอยู่เฮือนต๋น เป๋นกังวลต่ำก้อยว่าลูกน้อยของตั๋วไปเลี้ยงงัวยามเจ๊า ก็ห่อข้าวตวยไป เป๋นสันใดไปฮู้กันมาสู่เกหา สันใดจาเขาเจ้าดั่งบ่ได้กิ๋นข้าวยามตอน ไปดงดอนเถื่อนทอง มีเปื้อนปองหลายลำ ก๋านจะถามหื้อแจ้ง หื้อฮู้เก๊าแห่งกองดี กั๋นนางสายสะหลีผู้เป๋นแม่กึ๊ดใจ๋แผ่เมี้ยนแล้ว ก็ถามลูกแก้วบุตรา ว่าดูราเจ้าบุญนาเหย หน่อเนา เมื่อยามมาเจ๊านั้นไส้ เจ้าไปป่าไม้ดงไพร แม่ก็ห่อข้าวไปกิ๋นกะ หื้อไปกิ๋นกั๋นดั่งตังวันแต่ก่อน เมื่อเจ้าน้อยอ่อนคืนสู่ในตี้อยู่ยังเฮือน เป๋นเสมือนดั่งเจ้าบ่ได้กิ๋นข้าวงายตอน สายสะหมอนยอดซอยจุ่งกล่าวถ้อยจาคาย หื้อแจ้งใจ๋แก่แม่แด่เต๊อะ เมื่อนั้นเด็กจายผู้เป๋นลูกกั๋นว่าถูกแม่ถามก็จากำงาม บอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแล บ่เว้นแว่บทใด ว่าลูกไปเป๋นหมู่เลี้ยงงัวอยู่ดงดอน บ่ได้กิ๋นข้าวตอนนั้นเล่า ย้อนเอาห่อข้าวฮ่วมหอมกั๋น ไปปั๋นทะนันยื่นตอนแก่เด็กน้อยอ่อนสองขา ย้อนหมากสกาเป๋นเหตุ จึงเข้าเขตเครื่องขี บ่เป๋นดีแต๊โสด ปาหื้อเกิดโต้ษตวยมา จุมเด็กขาหลายแล จะบอกแม่ต๋นฟัง ก็มีหั้นแลนา ตี้นั้นญิงตังหลายผู้เป๋นแม่ก็จะกล่าวแก่ลูกต๋น ว่าดูราเจ้าต๋ามน เหยหน่อเนา กำบ่าเก่าสอนมา ว่าผู้ใดนานั้นใส ใจ๋มักใฝ่ปันทะนัน สุมเล่นกั๋นเมามัว ปาหื้อตั๋วต่ำจ๊า คือตุ๊กข์โศกกราติดขำ เสียเงินคำบาทไต ตังเขตไฮ่ส่วนนา ตังเกหาตี้อยู่ ม้าจ๊างกู้งัวควาย ปาฉิบหายม้วยมาง บ่เหลือค้างอันใด โบราณไขว่าไว้ว่า ไฟวู่ไหม้ยังหล่อแผ่นดิน ก๋านพนันย่อมกิ๋นเสียเสี้ยง หมดเลี้ยนเกลี้ยงบ่เหลือหลอ อันนี้แหละหนอ หนอไทยจุ่งจ๋ำไว้ใส่ใจ๋ อย่าได้ไปแอ่วเล่น บ่เข้าเส้นอย่ายำ ผิดกองธรรมแบบเบา นักปราชญ์เจ้าสอนมา ญิงนาผู้เป๋นแม่ได้กล่าวแก่ลูกตน ส่วนลูกจุคน คนใหญ่น้อยต่างกล่าวถ้อยไขปันว่าจักปากั๋น มวลหมู่ปฏิบัติอยู่จุคนคน ดังแม่ตนนั้นเล่าได้บอกเล่าสอนมา บ่หื้อหนาถอยไหล บ่เตียวไต่ตางดำ จักตวยต๋ามธรรมกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย จุมญิงใจ๋มวลหมู่ต่างกล่าวอู้ขีญา บอกมาต๋าหน่อเนา อันเป๋นแม่เจ้าของต๋นก็มีหั้นแลนา ตะโตมหาสัตว์เจ้า อันว่ามหาสัตว์เจ้ากับปี้เจ้างัวตอง เต้าว่าตังสองปี้น้องอยู่เขตห้องดงนา อันเล่นสะกาดนั้นเล่ากับเด็กหนุ่มเนาตังหลาย กั๋นจุมเด็กจายป้าย ก้านก็ปิ๊กปอกบ้านใผมัน กั๋นต๋าวันตกต่ำจักมืดค่ำจ๋นต๋า หน่อปุทธาหนุ่มเนาก็ปาปี้เจ้าจอดย่างปื๊นผาตังดงรี แล้วก็มาไขว่าตี้โอกาส เซิ่งงัวอุสุภราชปี้เก๊าว่า ดูราปี้เจ้าเหย สองลาเฮาสั่งตุ๊กข์เคืองกาหลายแหล่ ละป้อแม่สายใจ๋ ด้านดงไพรป่าไม้บ่ใจ้ใก้ตางเตียว บ่อาจเหลียวคืนสู่ ควรเอาปายหน้าเป๋นไป กั๋นต๋าวันใส ผู้เจ้าจักไต่เต้าเตื้อผันผาย ส่วนเด็กจายมวลหมู่อันเล่นสะกาอยู่วันวา เขาเตียนมาเล่าว่าแถมเล่า เฮานี้เล่าจักถ้าหรือไปปายหน้าสันใด ขอจะไขกล่าวจี้หื้อแจ้งทีทัดทอง งัวเขาตองอุสุภราชก็โอกาสกำไป ว่าควรกล้าไกลไปนา บ่ควรถ้ารอดลา เหตุตางดงหนายากลำเป๋นเถื่อนธรรมผาจันทร์ ควรปากั๋นไต่เต้าแต่ยามเจ๊า แดดอ่อนไปตันฮ้อนยามงาย หน่อมุนีนายน้อยนาฏ ฟังงัวตั๋วอาจไขปัน ก็หันตันเป๋นแก่นถูกต้องแม่นกั๋นดี สองบุญมีเจืองเจ้าก็นอนปื๊นเก๊ารุกขา ลมปั๊ดมาสะซ้อย นอนแล้วม้อยหลับไปก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุ กำพร้างัวตองผูกถ้วนตี้สาม ก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่งผูกนึ่ง ในเรื่องของกำพร้างัวตอง ซึ่งเรื่องราวได้ดำเนินมาเถิงสองปี้น้อง คือหน่อกำพร้างัวตองกับปี้อ้ายงัวทอง สองปี้น้องลาป้อลาแม่ ออกบ้านออกจองไป เดินต้าเดินตางไปเข้าตะป่าเขา จ๋นไปพดบ้านพดเมืองแหมตี้นึ่ง ไปหันใส่ละอ่อน ละอ่อนเลี้ยงงัวเลี้ยงควาย เป๋นหมู่ เป๋นหมู่ ทีแรกปะกั๋นวันแรกก็อู้จ๋ากั๋น ตั๊กตายกั๋น จากนั้นก็จวนกั๋นเล่น เล่นหมากสะก๋า สองปี้น้องหันเปิ้นเล่นหมากสะก๋ากั๋น ก็เลยใค่เล่นตวย แต่ก๋านเล่นหมากสะก๋าก็ดี หยังก็ดี คือเป๋นก๋านพนัน มันต้องมีก๋านพนันขันต่อ มีของต่อล่อกั๋น เขาก็ถามว่า เจ้าจะเล่นตวย มีหยังมาเล่น มีหยังมาวาง มีหยังมาปะการันตี โพธิสัตว์เจ้าก็บอกว่า โอ้ เฮาบ่มีหยังอะ มีก้างัวนี่ตั๋วเดียวเตี้ยนี่ ถ้าก๊านก็จะยกงัวนี่หื้อ แล้วก็หมู่ละอ่อนเลี้ยงงัวควายก็ถามว่า ถ้าเจ้าชนะเจ้าแป๊ เราจะเยียะใย จะเอาอะหยัง โพธิสัตว์เจ้าก็บอกว่า บ่เอาหยัง อย่างอื่นบ่ใค่ได้ ใค่ได้ห่อข้าว เพราะบ่ได้กิ๋นข้าวระหว่างเดินตางมา หมู่เด็กเลี้ยงงัวเลี้ยงควายก็ตกลง ก็เล่นกั๋นไป ปรากฏว่าก๊านโพธิสัตว์เจ้าหมด ก็เลยต้องสละห่อข้าวหื้อ เมื่ออ้ายงัวตอง อ้ายกำพร้างัวตองได้ข้าวได้น้ำก็เอามาสู่กั๋นกิ๋นตึงปี้ ตึงวัน ตึงวัน จ๋นกระทั่งหมู่ลูกเต้าละอ่อนเลี้ยงงัวเลี้ยงควาย ปิ๊กไปแผวบ้านแผวจอง เอางัวเข้าแหล่งฟั่งไปกิ๋นข้าว เหมือนยังบ่ได้กิ๋นข้าว เหมือนยังอดข้าวอดน้ำวันค่ำ ป้อแม่ก็ถามว่า เออ แม่ห่อข้าวหื้อไป บ่ได้กิ๋นกา อะหยังมาอั้นล้ำเหลือหิวใบ้หิวบอด หมู่ละอ่อนเหล่านั้นก็อู้จ๋าเล่าหื้อฟัง ว่าเป๋นจานั้น จานั้น จานั้น ตังแม่ แม่ของหมู่ละอ่อนเลี้ยงงัวเลี้ยงควายก็บอก โอ้ ลูกเหย จะอี้ใจ๋บ่ได้ เล่นก๋านพนันขันต่อเนี่ยมันเป๋นของบ่ดี ไฟไหม้ยังเหลือแผ่นดินหื้ออยู่ แต่เล่นก๋านพนันนี่บู้ไหม้หมด โฉนดก็ไป แก้วแหวนเงินทองก็ไป ทรัพย์สินสลิงคารก็ไปกับน้อยกับน้อย แม้แต่แผ่นดินจะอยู่ก็บ่มีเน่อ บ่ดี จะไปเล่น เก็บหอมรอมริบไว้ เปิ้นก็สอนลูกสอนเต้า ลูกเต้าก็ยอมฟัง ย้อนกล่าวเถิงตังกำพร้างัวตอง และปี้อ้ายงัวตอง ก็ถามปี้อ้ายว่า อันเจ้า ปี้เหย อ้ายเหย เฮาเนี่ยดั้นด้นป่าไม้ไพรสนมาห่างไก๋จากป้อจากแม่ ลัดป่าลัดเขามาเผื่อเพละ คันจะย้อนปิ๊กเน่อ ก็ไก๋นักแก จะเยียะได้ดีปี้ว่า จะอยู่นี่เล่นก๋านพนันกั๋นไปเป๋นวันมันก็บ่ดี เฮาไปตางหน้าบ่ เดินดั้นด้นไป เอาตางหน้าเป๋นไปเนาะ ก็อู้จ๋ากั๋นกับปี้ ปี้งัวตองก็บอกหันตวยหันดีหันงาม ก็จะปากั๋นต่อไปตางหน้าแหม จะปบจะปะอะหยังแถมบ่ฮู้ จะต้องดั้นด้นไป เปื้อตี้เถิงจุดหมายปลายตาง เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ ในกำพร้างัวตอง สาระในต๋อนนี้ญาติโยมตังหลาย ก็คือก๋านตี้ ก๋านพนันขันต่อทุกชนิด เป๋นอบายมุข ถ้าเว้นได้ก็เว้น ละเว้นไป แล้วก็ก๋านเซาะแสวงหาวิชาความฮู้ บ่จ๋มปลักอยู่ตี้เก่า อย่างตี้สอง ตึงกำพร้างัวตอง ปี้อ้ายงัวตอง ตึงสองปี้น้อง ไปตางหน้า ก็ได้ประสบก๋ารณ์ ไปตางหน้า หาประสบก๋ารณ์ เอาสิ่งต่างๆ เป๋นครู เฮาจะได้ฮับได้ฮู้ ไปสู่บ้านเปิ้นแดนเปิ้น อันอย่างตี้มันแปลกกา อันอย่างตี้มันนี้กา เฮาก็ได้ฮู้ได้ศึกษาเน่อ เก็บเอาวิชาความฮู้ เสริมเติมปัญญาของเฮาไว้ ได้ประสบก๋ารณ์ต่างๆ ก็ฝากไว้กับทุกท่านตวย เวลาก็ล่วงเลยเวยนักแก ก็วันนี้ ขอบคุณอนุโมทนา กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าเน่อ ตี้ได้เข้ามาติดต๋าม มาฮับชม ทั้งจากตางเฟซบุ๊ก เฟซไลฟ์ ทั้งจากไลฟ์สด ก็ขอกราบถวายก๋านต้อนฮับครูบาอาจ๋ารย์ตวย แล้วก็ต๋อนนี้เข้ามาเพิ่มเติมตะกี้ก็เจริญปอนป้อครูติ๊ก หรือป้อครูณัฐพรหมเสน ลึกสิงห์แก้ว ซึ่งเป๋นครูบาอาจ๋ารย์ตี้ได้เกยประสิทธิ์ประสาทวิชาความฮู้ ในสมัยเมื่อไปฮ่ำไปเฮียน วันนี้ป้อครูก็เข้ามาแล้ว ป้อครูเปิ้นก็จัดรายก๋านตวยนะ เสียงลมใต้ร่มโพธิ์ ใผตี้เป๋นเอฟซี เป๋นแฟน ตุ๊ลุงก็เป๋นเอฟซี เป๋นแฟนรายก๋านเปิ้นเหมือนกั๋น วันนี้ก็เจริญปอนยามเจ๊าเน่อป้อครูเน่อ เจริญปอนคุณโยมอำพล รัตตา เจริญปอนป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนอุบาสกอุบาสิกาผู้อุปถัมภ์วัดวังสิงห์คำ เจริญปอนโยมอำภา ชัยวุฒิ โยมปี้จัญญา ฟองศักดิ์ โยมปี้จงรัก คุณโยมนวลสิริ หินเขียว โยมปี้อัญชลี คำกิติ แล้วก็แม่เลี้ยงปวีณรัตน์ หรือว่าเจ๊ปวีณรัตน์ ก็เข้ามาชมมาฟังยามเจ๊าวันนี้ ต้อนฮับทุกท่านตวย ก็วันนี้ก็มีศาสนกิจ ยามบ่าย บ่ายก็ประชุมกิจก๋านคณะสงฆ์ตี้ได้ฮับมอบหมาย ร่วมกับคณะสงฆ์อำเภอ ตี้วัดลำเปิง บ่ายบ่ได้อยู่วัดเน่อวันนี้ ส่วนเมื่องายนี้อยู่ผ่อศาลา ก่อสร้างห้างแป๋ง พัฒนาวัด ต๋อนนี้ก็ก่ำลังแป๋งห้องน้ำ ห้องสุขา ตี้บนอาคารจั๊นสาม ปูพรม ปูหยังตี้โยมป้อเลี้ยงเปิ้นฮับไป ก็เสร็จไปวันนี้เข้าห้องน้ำ ห้องสุขา ก็ดูศาลา ติดสุขภัณฑ์ห้องน้ำอยู่ ส่วนเมื่อต๋อนอยู่ ใผจะมาแวะมาเยี่ยมมาเยียนในยุคโควิดก็มาได้เน่อ แล้วก็ท่านผู้ใดจะร่วมโมทนาบุญกุศลกับตางวัดก็เจริญปอนเจิญ ขออนุโมทนาบุญเน่อกับโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลานบ้านหนองแต้น ร่วมโมทนาปู๋จากัณฑ์เตสน์กัณฑ์ธรรมพิเศษเดือน 12 เป็ง 500 บาท อุทิศกุศลหื้อป้ออุ๊ยสิงห์ แม่อุ๊ยออน ทิพาทอง แล้วก็โยมป้อร้อยตรีชาญชัย พยัคฆ์ไคหพล สามิกา และญาติปี้น้องผู้ล่วงลับไป ขอบคุณอนุโมทนาบุญ โยมป้อขาวแม่คำสุข ชุ่มพระวงศ์ พร้อมลูกหลาน ทำบุญกัณฑ์เตสน์เดือน 12 เป็ง อุทิศกุศลหื้อป้ออุ๊ยตา แม่อุ๊ยอิน ชุ่มพระวงศ์ ป้ออุ๊ยคำ แม่คำมา ชัยศรี แล้วก็ร่วมโมทนาฝากบุญกุศลทำบุญพระเจ้าแสนแซ่วัดยางกวงตวย ขอบคุณอนุโมทนาบุญเน่อ ขออนุโมทนาบุญกับโยมแม่น้อย พันธุพิน ปู๊น เปิ้นอยู่ฝางปู๊นเน่อ แม่น้อย พันธุพิน อยู่อำเภอฝาง แต่ว่าเปิ้นว่าเป๋นเอฟซี แฟนรายก๋านตุ๊ลุง ก็เลยมาร่วมโมทนาบุญ ฟังจากฝางปู๊น แต่บ่ได้มาตะวานี่ มาบ้านลูกก็เลยแวะเข้ามา ขอบคุณอนุโมทนาบุญตวย เจริญปอนโยมวาลี อินทกุล ปะโต๊ะ มีตึงกราบไหว้สาเจ้า มีตึงยกนิ้ว มีตึงประนมมือเนาะ ขอบคุณ ขอบคุณตวย เอฟซี แฟนรายก๋าน ก็วันตี้ 7 เนาะ นี่ก็ลวดประชาสัมพันธ์ วันตี้ 7 ตี้วัดยางกวง ตำบลหายา ก็จะมีพิธียกเกศ ยกจิกบุรีเนาะ สวมจิกบุรีหลวงป้อพระเจ้าแสนแซ่ ก็เอิ้นเจิญจวนศรัทธาเนาะ ไปฮ่วมโมทนาบุญตวยกั๋น ใผว่างใก้ก็ไป ก็ในฐานะตี้คณะสงฆ์อันมีหลวงป้อเจ้าคณะอำเภอ ได้มอบหมายหื้อตุ๊ลุงได้ไปเป๋นผู้ดูแล ฮับผิดชอบในต๋ำแหน่งรักษาการเจ้าอาวาสวัดยางกวง ก็ไปดูแลจ้วยเหลือ งานตี้เปิ้นได้ตั้งไว้ก็ดำเนินก๋านต่อไป วัดต้องเป๋นวัดต่อไป เรื่องต่างๆ ตี้มันแล้วก็แล้วไป สืบสานต่อไป ปี้น้องศรัทธาเฮาก็จะไปก๋ำลังใจ๋ตก อย่างตี้ได้บอก ของจะนี้มันเป๋นเรื่องเฉพาะตั๋ว สร้างบุญกุศลของเฮา ทำของเฮาต่อไป เรื่องของเปิ้นก็เป๋นของเปิ้น บ่ต้องเอามาเก็บมาคิดนะ กิ๋นตานไป ทำบุญสูนตานไปเน่อ แล้วก็มีผู้ถามว่า โห ตะวาหันเปิ้นมอบใบกระตั้งอะหยังหื้อ อันต้านพระครูปลัดธินวัฒน์กา อันนั้นเป๋นกำสั่ง กำสั่งของอาตมาแหมกำ กำสั่งของตุ๊ลุงแหมกำ เปิ้นมีระเบียบ มีขั้นต๋อน ก็คือคณะสงฆ์แต่งตั้งหื้อตุ๊ลุงหรืออาตมาภาพไปดูแลในต๋ำแหน่งรักษาการเจ้าอาวาส ก็คือไปดูแลกิจก๋านในระหว่างตี้มันว่าง ถามว่ามันจะระหว่างฮักษาการกับเจ้าอาวาสเป๋น ก็เปรียบเสมือนไปเป๋นตุ๊หลวงนั่นน่ะ มีอำนาจหน้าตี้ดูแลอย่างต่างๆ ของตางพระพุทธศาสนา แต่ว่าเวลามันบ่ค่อยมี และประกอบกับเป๋นก๋างพรรษา ก็เลยเซ็นกำสั่งแต่งตั้งมอบหมายหื้อต้านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที หรือตุ๊ปี้ฟุก ครูบาฟุกเนี่ย บ่เท่าว่าครูบาน้อยอยู่ ตุ๊ฟุก ตุ๊ปี้ฟุกมาดูแลปฏิบัติหน้าตี้แตนตุ๊ลุงแหมกำ แต่เฮาก็ต้องดูแลอยู่ มีอันใดตี้อยู่ใน แบบเขาทำบ่ได้ เฮาก็ต้องไปดูแล อันนี้ก็นำเรียนแจ้งตวยหื้อทุกท่าน ต๋อนนี้มอบหมายหื้อเปิ้นปฏิบัติหน้าตี้แตนดูแลความเรียบร้อย นำพระเจ้าพระสงฆ์ทำวัตรสวดมนต์ กับก๋านก่อสร้างอันใดตี้ในวัดยังกวง แต่ว่าในด้านก๋านฮักษาก๋านเจ้าอาวาสก็ยังป๊นตั๋วเก่าเตื้อ ก็เพราะฉะนั้นวันตี้ 7 นี้ก็จ๋ำเป๋นต้องไปดูแลร่วมกั๋น หื้องานเฮาสำเร็จไปเน่อ ก็เจิญทุกท่านตวย ใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงเข้ามาเน่อ เวลาเหลือแถมน้อยเดียวจะหมดละ วันนี้เสียงก็เริ่มจะแหบๆ แต่คืนนี้นอนฮู้สึกว่าจะมีหวัด ต้องใส่หมวกใส่หยัง เจ๊านี่ก็บลือๆ ก็นึกว่าวันนี้วันเสาร์บ่จัดเน่อ ก็เปิ้นลิงก์ ปอมานั่งโต๊ะ ต้านพระครูอภิวัฒนวิกรมบอกว่าวันนี้ออกเฉพาะ 104 เน่อ ก็เลยต้องเอาธรรมเรื่องเก่า เรื่องนี้มาเตสน์หื้อญาติโยมฟัง เจริญปอน ป้อเลี้ยง ไหว้สาครับ โอ้ เสียงเปลี่ยนไปแล้วเน่อ นั่นน่ะ มันบ่ได้พักได้ผ่อน ป้อเลี้ยงเหย ว่าจะย้างจะลาสักอาทิตย์ก็ธรรมมันติดต่อกั๋นเนี่ย มันบ่ติดปะต่อกั๋น โอ้ โมทนาสาธุบุญเลยเน่อ สร้างบุญกุศลบารมีไปเน่อ ไหว้สา เจริญปอน ขอบคุณเน่อ ขอบคุณครับ เอฟซี แล้วก็แฟนคลับตี้ได้มาร่วมทำบุญทุกท่านด้วยครับ ขอโมทนาสาธุด้วยนะครับ สาธุ ไหว้สา ไหว้สา ครับ ไหว้สา ครับ รักษาสุขภาพด้วยครับ เพื่อกำลังใจ สาธุ อ้าว เจริญปอน โยมแม่จันดี นมัสการ ฉลองบ่ ฉลอง ฉลองตำแหน่งใหม่ แม่เป๋นเจ้าภาพเนาะ ใช่อะ เฮาไปเปิดอันนี้นะ เฮาไปเปิดตั้งวงตี้หน้าบ้านนั่นน่ะ บ่ต้องในห้องในหอเนาะ ตั้งเต็นท์นั่นน่ะ ตั้งเป๋นโต๊ะ เจ้า เป๋นโต๊ะเนาะ เจ้า ดังระเบิดเนาะ อ่ะ ขอบคุณ เจ๊านี่มีหยังก่อ บ่มีหยัง ขออันท่านดูแลสุขภาพเก่าของเด้อ ก็นั่นนะ ว่าจะย้างพักเน่อ ก็อินดูศรัทธา ถ้าฟังบ่ย้างเน่อ ก็ตั๋วเก่าแล่แย่ เปิดยูทูบมาเจ๊านี่เสียงมันบ่ค่อยออก อย่างใดบ่ฮู้ ก็เลยปิด มันก่ำลังนี่ บางตะวาก็บ่ออก ถ้าบ่ครูมันแป๋งละ เจ้า มันมีหลายอย่าง เจ้า เจ้า สาธุเนาะแม่เน่อ นมัสการเจ้า เจริญ ปอน เจ้า อ้าว ใผจะอู้ตวยแหมเข้ามา 081-783-6540 อ้าว เจริญปอน โตตี้ได้หันตำแหน่ง สาธุ เจ้า แต่ก่อนเณรปุ๊กนี่แต่ก่อนเกยมาเตสน์ตี้อันแม่ออนใต้เนี่ยเจ้า แต่เขาได้ไปฟัง มันก็เป๋นเณรมาเจ้าหลายปี๋มาเนี่ย เจ้า สาธุ อนุโมทนา อ้าว เจริญปอนโยมแม่ปราณี เจ้า ฟังอยู่เจ้า อันนี้กำนัดเปิดแล้ว กะเดี๋ยวจะไปเจ้า สาธุ อนุโมทนา เจ้า ขอให้กำลังใจ สาธุ จะประกาศ อ้าว เจริญปอนสายต่อไป 0817836540 มีก็เข้ามาเน่อ อ้าว เจริญปอน กราบนมัสการเจ้าตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเลยเจ้า สาธุ ฟังทุกวันแต่บ่ได้โทรบ่ได้ โทรมาพ่องกั๋นเน่อ เจ้า สาธุ นมัสการเจ้า สาธุ ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง เอาละเนาะ ปอควรแก่เวลา เสียงก็แหบลงแหบลง ฮู้สึกมันจะจืดจืดจืดมาละ ก็เดี๋ยวต้องโดบยาเข้าไป ก็วันนี้ก็ขออนุญาตนำรายการจากครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ กิจใด กิจใดก๋านใดตี้ทำอยู่ ก็ขอหื้อมีความสำริดสำเร็จผล สมดังมโนนัยใฝ่อ้าง เดินต้าเดินตางไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเพศภัยสัพพะอันตราย อย่าได้มาราวี อยู่ดีมีสุข อายุมั่นขวัญยืน 120 ขวบเข้าวัสสา ปรารถนาได้สมความปรารถนาเหมือนกั๋นทุกต๋นทุกองค์ ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง